హైదరాబాద్లోని పలు ప్రాంతాల్లో కాసేపట్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఈ నేపథ్యంలో సైబరాబాద్ పోలీసులు వెంటనే అప్రమత్తమయ్యారు. వాతావరణ శాఖ హెచ్చరికలను పరిగణలోకి తీసుకొని ఐటీ కారిడార్ పరిధిలోని అన్ని ఐటీ కంపెనీలు, ఇతర సంస్థలకు సైబరాబాద్ ట్రాఫిక్ జాయింట్ కమిషనర్ ఆఫ్ పోలీస్ కార్యాలయం కీలకమైన ట్రాఫిక్ అడ్వైజరీని జారీ చేసింది. భారీ వర్షాల వల్ల రోడ్లపై తీవ్ర ట్రాఫిక్ స్తంభించకపోకుండా నివారించడమే కాకుండా ఉద్యోగుల భద్రతను, అత్యవసర సేవల రాకపోకలను పునరుద్ధరించడం ప్రధాన లక్ష్యంగా ఈ నిర్ణయం తీసుకున్నారు. సాధ్యమైనంత వరకు ఐటీ కంపెనీలన్నీ తమ ఉద్యోగులకు వర్క్ ఫ్రం హోం సౌకర్యాన్ని కల్పించాలని, కార్యాలయాలకు వచ్చిన వారిని వెంటనే దఫదఫాలుగా ముందస్తుగా లాగౌట్ చేయాలని పోలీసులు సూచించారు. ఉద్యోగులందరూ ఒకేసారి రోడ్లపైకి వస్తే ఐటీ కారిడార్లోని ప్రధాన రహదారులపై విపరీతమైన ట్రాఫిక్ జామ్ అయ్యే ప్రమాదం ఉంది. అందుకే ముందస్తు ప్రణాళికతో దఫలుగా లీవ్ చేయడం వల్ల రోడ్లపై ట్రాఫిక్ తగ్గి రాకపోకలు సులభతరం అవుతాయని స్పష్టం చేశారు. అంతేకాకుండా ఐటీ కంపెనీలు తమ ముందస్తు లాగౌట్ సమయాలు, ఆఫీసుల లొకేషన్ వివరాలను సరిగ్గా నిర్వహించడానికి మెయిల్ ద్వారా తెలియజేయాలని పోలీసులు కోరారు. దీనివల్ల ట్రాఫిక్ పోలీసులు రహదారులపై తగినంత సిబ్బందిని నియమించి ట్రాఫిక్ సమస్యలు తలెత్తకుండా సమర్థవంతంగా నిర్వహణ చేపట్టడానికి వీలవుతుందని సూచించారు. వర్షం తీవ్రత ఎక్కువగా ఉండే అవకాశం ఉన్నందున ప్రజలు, ఐటీ ఉద్యోగులు అప్రమత్తంగా ఉండాలని, పోలీసుల సూచనలను పాటించి సహకరించాలని జాయింట్ కమిషనర్ ఆఫ్ పోలీస్ ఒక ప్రకటనలో తెలిపారు. హైదరాబాద్లోని పలు ప్రాంతాల్లో కాసేపట్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఈ నేపథ్యంలో సైబరాబాద్ పోలీసులు వెంటనే అప్రమత్తమయ్యారు. వాతావరణ శాఖ హెచ్చరికలను పరిగణలోకి తీసుకొని ఐటీ కారిడార్ పరిధిలోని అన్ని ఐటీ కంపెనీలు, ఇతర సంస్థలకు సైబరాబాద్ ట్రాఫిక్ జాయింట్ కమిషనర్ ఆఫ్ పోలీస్ కార్యాలయం కీలకమైన ట్రాఫిక్ అడ్వైజరీని జారీ చేసింది. భారీ వర్షాల వల్ల రోడ్లపై తీవ్ర ట్రాఫిక్ స్తంభించకపోకుండా నివారించడమే కాకుండా ఉద్యోగుల భద్రతను, అత్యవసర సేవల రాకపోకలను పునరుద్ధరించడం ప్రధాన లక్ష్యంగా ఈ నిర్ణయం తీసుకున్నారు. సాధ్యమైనంత వరకు ఐటీ కంపెనీలన్నీ తమ ఉద్యోగులకు వర్క్ ఫ్రం హోం సౌకర్యాన్ని కల్పించాలని, కార్యాలయాలకు వచ్చిన వారిని వెంటనే దఫదఫాలుగా ముందస్తుగా లాగౌట్ చేయాలని పోలీసులు సూచించారు. ఉద్యోగులందరూ ఒకేసారి రోడ్లపైకి వస్తే ఐటీ కారిడార్లోని ప్రధాన రహదారులపై విపరీతమైన ట్రాఫిక్ జామ్ అయ్యే ప్రమాదం ఉంది. అందుకే ముందస్తు ప్రణాళికతో దఫలుగా లీవ్ చేయడం వల్ల రోడ్లపై ట్రాఫిక్ తగ్గి రాకపోకలు సులభతరం అవుతాయని స్పష్టం చేశారు. అంతేకాకుండా ఐటీ కంపెనీలు తమ ముందస్తు లాగౌట్ సమయాలు, ఆఫీసుల లొకేషన్ వివరాలను సరిగ్గా నిర్వహించడానికి మెయిల్ ద్వారా తెలియజేయాలని పోలీసులు కోరారు. దీనివల్ల ట్రాఫిక్ పోలీసులు రహదారులపై తగినంత సిబ్బందిని నియమించి ట్రాఫిక్ సమస్యలు తలెత్తకుండా సమర్థవంతంగా నిర్వహణ చేపట్టడానికి వీలవుతుందని సూచించారు. వర్షం తీవ్రత ఎక్కువగా ఉండే అవకాశం ఉన్నందున ప్రజలు, ఐటీ ఉద్యోగులు అప్రమత్తంగా ఉండాలని, పోలీసుల సూచనలను పాటించి సహకరించాలని జాయింట్ కమిషనర్ ఆఫ్ పోలీస్ ఒక ప్రకటనలో తెలిపారు.